వెల్కమ్ బ్యాక్ టు లిమ్రా పెట్స్. ఇవాళ వీడియో వచ్చేసి హ్యాండ్ ఫీడింగ్లో ఉన్న కాక్టైల్ అండి. ఇది సపోర్ట్ ఫీడింగ్లో ఉందండి. సపోర్ట్ ఫీడింగ్లో ఉంది. వైట్ ఫేస్ క్వాలిటీ అంటే చాలా ప్రీమియంగా ఉంది. A19 తోటి రేజ్ అయిన బోర్డు ఇదంతా. క్వాలిటీ అంటే చాలా బాగుంది. ఎలా ఉంది ఏందనేది ఒకసారి చూడగలరు. బోర్డు అయితే ఫుల్ యాక్టివ్గా ఉందండి. కొత్తగా మా ఛానల్ చూసే వాళ్ళు ఎవరైనా ఉంటే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. డిస్క్రిప్షన్లో అయితే నెంబర్ ఇస్తాను. ఎవరికైనా ఏదైనా డీటెయిల్ కావాలంటే కాల్ చేయండి, లేకపోతే వాట్సాప్ చాట్ చేసినా కూడా రిప్లై ఇస్తాను. ఇవే కాకుండా మన దగ్గర వచ్చేసి బ్లూ సిరీస్ స్మాల్ కార్నర్లో వచ్చేసి బ్లూ సిరీస్ కూడా ఉన్నాయండి. ఇది నెక్స్ట్ వీడియోలో అయితే అప్లోడ్ చేయడం జరుగుద్ది. నెక్స్ట్ వీడియోలో అయితే పెడతానండి. దాంట్లో ఒక ఆఫ్రికన్ బోర్డు ఒకటి ఉంది. అవి కూడా విడివిడిగా వీడియోస్ అనేది అప్లోడ్ చేస్తాను. బయట ప్రాంతాలకు అయితే ట్రాన్స్పోర్ట్ అవైలబుల్లో ఉన్నంత వరకు అయితే పెట్టించగలుగుతానండి. బస్సు ఫెసిలిటీ ఉంది అంటే ఖచ్చితంగా పెట్టిస్తానండి. ఓకేనండి, థ్యాంక్ యూ గైస్.